హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక న్యూ సాంగ్ మీద ఉంటుంది, గోండి సాంగ్లో. సో మనం ఒక సబ్స్క్రైబర్ ఈ వీడియో పంపించిండు. సో తన కోసం చేసిన ఎక్సలెంట్ అంటే ఎక్సలెంట్ ఉంది ఫ్రెండ్స్. అందరికీ నచ్చుతుంది అని అనుకుంటున్నా. ఖచ్చితంగా నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ముందుగా డెమో చూడండి ఫ్రెండ్స్, ఆ తర్వాత ఎలా క్రియేట్ చేయాలో చూద్దాం. कोया मुकुम कोया बोली नीवा कोया मुकुम कोया बोली नीवा कोया मुकुम कोया बोली नीवा वतिहा साहिबा इंजेरे मंदवाती नावा. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అసలు మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. ఇవాళ వీడియో ఎక్సలెంట్ అంటే ఎక్సలెంట్ వచ్చింది, చూసారు కదా. ఖచ్చితంగా లైక్ చేయండి అండ్ మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి నేను మ్యూట్లో పెట్టిన ప్రతి సాంగ్ని ఫుల్ సాంగ్తో చూడొచ్చు. తప్పకుండా టెలిగ్రామ్ గ్రూప్ అండ్ ఇన్స్టాలో ఫాలో చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేద్దాం. సో ప్లస్ ఐకాన్, మీడియా, ఫొటోస్, మీకు నచ్చిన ఫొటోస్ కావచ్చు, ఏదైనా ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది, కంటిన్యూగా లాస్ట్ వరకు ఇదే ప్రాసెస్. మొత్తానికి లాస్ట్ కంప్లీట్ అయ్యే వరకు ఇలాగే 1 బై 1 చివరి దాకా ఫొటోస్ని యాడ్ చేసుకోండి. సో ఇలా కంప్లీట్ చేసుకోండి మొత్తం. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్, సెకండ్, థర్డ్, ఫోర్త్ మొత్తం 4 ఫొటోస్ ఉంటాయి కదా. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో స్కిప్ చేస్తే కన్ఫ్యూజ్ అవుతారు. కన్ఫ్యూజ్ అవ్వకుండా ఉండాలంటే తప్పకుండా చివరి దాకా చూడండి. సో ఇప్పుడు ఫస్ట్ ఫోటో ఉందిగా, లాస్ట్ ఫోటో, 4వ ఫోటో, దీన్ని ట్యాప్ చేసి పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మధ్యలో ఒక ఫోటో ఉంటుంది, లాంగ్ ఫోటో, దానికి పేస్ట్ చేసుకోవాలి. సో ఇక్కడ 18 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ టైల్ పక్కన ఆరోమాకు టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో సింపుల్. ఆ ఒక్క ఫోటో మాత్రమే పేస్ట్ చేసుకోండి, ఈ ఫోటో. సో ఈ ఫోటోని పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వాలి. సో ఫస్ట్ ఫోటో పేస్ట్. సో మధ్యలో ఒక ఫోటో వదిలేసేయండి, మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో సేమ్ ప్రాసెస్, ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటోని పేస్ట్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. చివరి వరకు అంటే చివరి వరకు కాదు, మధ్యలో టైమింగ్ చెప్తా, ఆ టైమింగ్ వరకు యాడ్ చేసుకోవాలి. సో ఒక ఫోటో వదిలేసి ఒక ఫోటో వదిలేసి ఒక ఫోటో. ఇది కంటిన్యూగా నేను స్కిప్ చేస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. ఒక ఫోటో వదిలేసి ఒక ఫోటో వదిలేసి ఒక ఫోటో. ఎక్కడ వరకు చేస్తారంటే మినిమం ఇక్కడ 16 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు సెకండ్ ఫోటో నుంచి కంటిన్యూ చేసుకోవాలి. సో ఇప్పుడు సెకండ్ ఫోటో పేస్ట్. సో ఈ ఫోటో పేస్ట్ చేసి మధ్యలో ఆల్రెడీ ఒక ఫోటో యాడ్ చేసుకున్నాం కాబట్టి దాన్ని వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో ఇది కూడా సేమ్ ప్రాసెస్. ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్. చివరి వరకు కంటిన్యూ చేసుకోండి. ఇలాగే సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్ చేసుకోవాలి, ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. ఇది కంటిన్యూగా
ఇప్పుడు టైమింగ్ చెప్పిన కదా ఆ టైం వరకు యాడ్ చేసుకోండి. సో ఇలా కంటిన్యూగా 1 బై 1 ఒక ఫోటో వదిలేసి ఒక ఫోటో ఇలా కంటిన్యూగా టైమింగ్ చెప్తా ఆ టైమింగ్ వరకు యాడ్ చేసుకోండి. సో ఇక్కడ 17 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో ఇక్కడ నుంచి ఆల్మోస్ట్ వీడియో కంప్లీట్ అయింది. ఇప్పుడు ఇక్కడ నుంచి ఇటు ఉంది. సో ఇప్పుడు మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు మూడవ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు మధ్యలో నుంచి కంటిన్యూ చేసుకోవాలి. సో ఇక్కడ 18 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో పేస్ట్ చేసుకుంటూ పోవడమే ఇలా కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్ పేస్ట్. ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా 1 బై 1 చివరి వరకు సేమ్ ఉంటుంది. ఇలాగే ఒక ఫోటోని వదలకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇలా కంప్లీట్ అయ్యే వరకు మొత్తానికి చివరి దాకా ఇదే ప్రాసెస్ సేమ్ ఉంటుంది. కంటిన్యూగా మొత్తం ఫోటోస్ని ఇలాగే యాడ్ చేసుకోండి. నేను స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. ఎందుకు స్కిప్ చేస్తున్నా అంటే టైం ఎక్కువ అవుతుంది, అందుకోసం. లాస్ట్ 29 సెకండ్ పిక్స్ 29 సెకండ్ వరకు యాడ్ చేసుకుంటే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కూడా కంప్లీట్. సో వీడియో కూడా ఇంతటితో ఆల్మోస్ట్ కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం అస్సలు మర్చిపోకండి. నా కోసం ఒక లైక్, ఒక కామెంట్ అండ్ వీలైతే ఒకరికి షేర్ చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.